హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఇవాళ అయితే ఒక అన్బాక్సింగ్ ఉంది. అమెజాన్ నుంచి అయితే నేను ఒక ప్రోడక్ట్ ఆర్డర్ చేశాను. అది మనకి రికార్డింగ్ పర్పస్కి ఉపయోగపడుతుంది. BM-800 ప్రొఫెషనల్ డైనమిక్ సౌండ్ రికార్డింగ్ మైక్ అది. ఓకేనా? లెట్ అన్బాక్స్ ఇట్. ఇంకోండి ఫ్రెండ్స్, ఇదే అది. ఇంకా అన్బాక్స్ చేయలేదు. ఓకే, ఇప్పుడు అన్బాక్స్ చేద్దాం. లెట్ అన్బాక్స్ అయితే తీద్దాం. మొత్తం ప్లాస్టర్లే, జస్ట్ ఇప్పుడే వచ్చింది. నేను ఇప్పుడు వీడియో ఎందుకు తీస్తున్నానంటే ఏదైనా తప్పు వస్తే ఆర్డర్ క్యాన్సిల్ చేస్తాకు ఉంటుంది. నేను పెట్టింది వేరు, దీంట్లో పెట్టింది వేరుగా ఉంటే అలాగే ఉంది. పెద్ద పిట్ అయితే ఉంది ఇప్పుడు. ఫ్రెండ్స్ చూడండి, ఏదో మాన్యువల్ అనుకుంటుంది మనకి. సారీ, మాన్యువల్ కాదు, అదే బిల్లింగ్ అడ్రస్, మన అడ్రస్ వచ్చింది. ఓకే, మైక్ అయితే చూడండి, తిరిగేసి వస్తుందేమో. ఇప్పుడు తీద్దాం ఇది. ఐఎమ్ వెరీ ఎక్సైటెడ్. ఇక్కడ చూడండి ఫ్రెండ్స్, ఒక హెడ్డింగ్ ఉంది, ప్రొఫెషనల్ కన్సిడర్ మైక్, కండెన్సర్ మైక్రోఫోన్. ఇది ఇక్కడ నుంచి ఓపెన్ చేయమని మనకి ఇచ్చాడు. ఓకే, ఓపెన్ చేసాం. అప్పు లోపలైతే తగులుతున్నాయి ఫ్రెండ్స్. చూసారు కదా, చూద్దాం. మైక్రో బ్రాడ్కాస్టింగ్ రికార్డింగ్. ఇవ్వండి ఫ్రెండ్స్, ఇదైతే వచ్చింది మనకి. స్టార్టింగ్ తగిలింది. ఈ రబ్బర్ పక్కన పడేద్దాం. ఇది తెలుసు కదా అందరికి, మామూలుగా వచ్చింది, పక్కన పడేద్దాం. కనెక్టర్ కూడా వచ్చింది. ఈ కనెక్టర్ వచ్చింది, ఇదొకటి కనెక్టర్. ఈ స్టాండ్ వచ్చింది, మైక్ స్టాండ్. ఇప్పుడు మన BM-800 మైక్ తీసేద్దామా ఫ్రెండ్స్? చాలా ప్రీమియంగా ఉంది మైక్ అయితే, అదిరిపోయింది నిజంగా. అసలు ఒకే లెవెల్, వేరే లెవెల్ అసలు. ఇంకోండి ఫ్రెండ్స్, BM-800 జుకా. ఇక్కడ బ్రాండ్ లోగో అయితే చూడొచ్చు మనం. జుకా BM-800 మైక్ ఇది. ఓకే, మనకి ఇక్కడ కనెక్టర్ ఇచ్చారు. బహుశా ఇది దీనికై ఉండొచ్చు, ఉండొచ్చు. పెట్టాను, తీసాను. ఇప్పుడు మనం ఫిక్స్ చేసి చూద్దాం, ఒక్కొక్కటి ఫిక్స్ చేసి చూద్దాం ఎలా ఉంటుంది అనేది. ఇది పక్కన పెడదాం మైక్. ఇది ఫిక్స్ చేసేస్తాం. మనం ఫిట్ చేస్తాం, ఇది మనం మైక్ ఇది ఫిట్ చేస్తాం. స్టాండ్ తీసి చూద్దాం ఒకసారి. స్టాండ్ ఫ్రెండ్స్, మైక్ అయితే చాలా ప్రీమియంగా ఉంది, చాలా బాగుంది మైక్. మీరు మీరు ఆర్డర్ చేసుకోవాలనుకుంటే డిస్క్రిప్షన్లో అమెజాన్ లింక్ పెడతాను, అక్కడి నుంచి ఆర్డర్ చేసుకోవచ్చు. నాకు ఇది 2500 పట్టింది, కానీ క్యాష్ కారోలో మనం అన్ని కూపెన్స్ వాడు కలెక్ట్ చేశాడు. నాకు 849 పట్టింది. ఇప్పుడు మరి ఎంత ఉందో మరి తెలీదు కరెక్ట్గా.
ఫ్రెండ్స్ ఇక్కడ తీయాలి, తీస్తున్నాను. ఇది ఫిక్స్ చేస్తున్నాను. ఒకసారి కనెక్టర్ అయితే తీద్దాం మనం. కనెక్టర్ తీస్తాను. ఇప్పుడు దీని నుంచి మాట్లాడదాం. హాయ్ ఫ్రెండ్స్, ఇప్పుడు వస్తుందా వాయిస్? ఇప్పుడు నేను దీని నుంచే మాట్లాడుతున్నాను. BM-800 దీని నుంచే మాట్లాడుతున్నాను. ఓకేనా? ఓకే, ఇంకా మనం సెట్ చేద్దాం. బాగానే ఉంది ఇది. ఓకే, కనెక్టర్ అయితే పక్కన పెడేద్దాం. ఇది ఇక్కడ సెట్ చేయమని అడుగుతున్నాడు, నేను సెట్ చేస్తున్నాను. ఇంకా మనకు పెట్లో అయితే ఏమి ఇవ్వలేదు. మామూలుగా ఏమైనా ఇచ్చారేమో అని చూశాను. ఇవన్నీ పక్కన పెడేద్దాం. ఒకసారి మాన్యువల్ చూద్దాం. ఇక్కడ మాన్యువల్ చూద్దాం ఒకసారి. బ్రోడ్కాస్టింగ్ అండ్ రికార్డింగ్ మైక్రోఫోన్ అని ఉంది. ఫ్రెండ్స్, మీరు చూసినట్టయితే ఇక్కడ ఒకసారి మాన్యువల్ చూద్దాం ఏముందో. దీనికి ఎలిమెంట్ ప్రెజర్ గ్రాడియంట్
34 ప్రెజర్ ఉంటుంది. పోలార్ ప్యాటర్న్ ఏమో యూని డైరెక్షనల్లో. ఫ్రీక్వెన్సీ రెస్పాన్స్ ఏమో 20 హెడ్జ్ వరకు 20K హెడ్జ్ ఉంటుంది. 20 హెడ్జ్ నుంచి 20K హెడ్జ్. సెన్సిటివిటీ 2 dB, 0 dB ఈక్వల్స్ టు 1K హెడ్జ్ వరకు ఉంటుంది. అవుట్పుట్ ఏమో ఫ్రెండ్స్ అన్నీ మనకు కావాల్సినవి అన్నీ ఉన్నాయి. ఒక యాంప్లిఫైయర్ కూడా ఇచ్చారు మనకి దీనికి కనెక్టర్. ఫ్రీక్వెన్సీ రెస్పాన్స్ గ్రాఫ్ అంటారు దీన్ని. ఇక్కడ మనకి ఇచ్చారు కదా. ద రిలేటెడ్ స్పెసిఫికేషన్ ఆర్ డిప్లాయ్మెంట్ ఆర్ సబ్జెక్ట్ టు చేంజ్ వితౌట్ ఎనీ ప్రియర్ నోటిఫికేషన్. ఓకే, మాన్యువల్లో అయితే ఇది ప్రజెంట్ చేయడం అయితే జరిగింది. యూసేజ్ టర్న్ యువర్ యాంప్లిఫైయర్, ఇది మామూలుగా ఎలా కనెక్ట్ చేసుకోవాలనేది నేను ఆల్రెడీ కనెక్ట్ చేసాను. ఓకే ఫ్రెండ్స్, మాన్యువల్లో అయితే ఇది ప్రజెంట్ చేశారు. చూసారు కదా, మనకి మైక్ ఇలాగ ఉంది, ఇలా ఇచ్చాడు. నేను అక్కడ నుంచి వీడియోలో అయినా ఏదైనా మనకి రికార్డింగ్ పర్పస్ అయినా ఏదైనా దీంతోనే చేస్తాను. మీకు ఇక్కడ చూసినట్టయితే జోకా 800 BM-800 అని చూపిస్తున్నాడు. చూసారు కదా. ఓకే, కనెక్టర్ ఇచ్చాడు ఇక్కడ మనకి. కనెక్టర్ ఇక్కడ మనకి. ఇప్పుడు నేను దాని నుంచి మాట్లాడతాను, ఎలా ఉందో చూద్దాం ఒకసారి. చూసారు కదా, దాని నుంచి మాట్లాడితే ఎలా ఉందో. హాయ్ ఫ్రెండ్స్, మీకు కనుక నా అన్బాక్సింగ్ నచ్చినట్టయితే నా ఛానల్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. నా వీడియోస్ ఎంతగా చూడకపోతే కొత్తగా వచ్చి మీరు నా ఛానల్ కొత్తగా వచ్చినట్టయితే నా ఛానల్ సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి. నా ఎక్స్ప్లెనేషన్ ఎలా ఉందో. ఓకే, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్ యూ.